Kwrak salo salthang hangkor sakha bedekni saktharmung bai khwlaijakha National Dengue Day. Manjakha AMC ni Deputy Mayor Monika Das Dotto tei salthang hangkor sakha bedekni kubun ojomarok. Kwrak salo hayung dengue sal, aboni bagwi dengue bemarni yakni yoknani bagwi kwrak salo National Dengue Day salno rwgwi salthang hangkor sakha bedekni saktharmung bai khwlaijakha kaisa koksa panda. AMC ni conference hall nogo khwlaijakha koksa panda, manjakha AMC ni Deputy Mayor Monika Das Dotto tei salthang hangkor sakha bedekni kubun ojomarok. সকলেই জানি আজ 16ই মে, national dengue day. প্রতি বছরই পালন করা হয়। এই বছর আমাদের আগরতলা পৌর নিগমের কনফারেন্স হলে district health and family welfare সোসাইটির দ্বারা আয়োজিত একদিনের একটি ওয়ার্কশপ। সেখানে আমরা আজকের এই দিনে, যেহেতু জুন জুলাই মাসে বৃষ্টি হয় এবং বৃষ্টির জল জমার বিভিন্ন জায়গা থাকে, কারণ থাকে, এছাড়াও আমাদের বাড়িঘরে বিভিন্ন সময় বিভিন্ন কারণে বিভিন্ন জায়গায় জল জমে থাকে, সেইগুলো থেকে যে এই সময়টাতে বিভিন্ন ধরনের রোগ সৃষ্টি হতে পারে, বিশেষ করে মশা জাতীয় প্রাণীদের দ্বারা যে রোগগুলি সৃষ্টি হয়, সেগুলো থেকে মানুষের সমস্যা হতে পারে এবং বিভিন্ন ধরনের রোগ ছড়াতে পারে। সেই জায়গাতে জনগণকে সতর্ক করার জন্য, জনগণের মধ্যে একটি সচেতনমূলক বার্তা দেওয়ার জন্য আজকে আমাদের এই ওয়ার্কশপ এবং আমরা এই ওয়ার্কশপ থেকে সেটাই প্রচেষ্টা আমাদের যে আমরা ডেঙ্গু ম্যালেরিয়া থেকে কিভাবে আমাদের রাজ্যের জনগণকে রক্ষা করতে পারি। Rajakhor Agulini simi Pranabni kokthum, Chini Khorang.